坐喺台前。今日呢場硬仗打過嚟啦，有請一對新人，新郎哥阿撈。戴白色高帽、披白色斗篷嘅三佬好型咁轉個身，跳上台接過長劍，拋低白帽，舉起長劍閉目沉思，耍劍，一個轉身，斗篷飛揚。新娘子出場。着白色單肩前短後長裙裝，配白色4寸高踭鞋嘅新娘行向舞台，風姿綽約。男記者笑到見牙唔見眼，喵喵笑容滿面，邊向賓客揮手邊行上台，同三佬手拖手，再一齊做心心貓貓手勢，最後三佬攬喵喵腰，喵喵打側一挨，抬起一隻腳擺個靚 pose。喵喵雙手比心。